ครับพี่น้อง ผมคนลำชีครับ เช้ามื้อนี้มาเก็บบักถั่วไปตำกินเช้าครับพี่น้อง มึงดู ป๊าด หน่วยนั้นลืมเก็บไปพี่น้อง มึงดู หน่วยใหญ่เอียดเปียดเลย เอ้า พี่น้อง ได้กำหนึ่ง ประมาณห้าหน่วย ตำอิ่มพอดีแหละ กินผู้เดียวหนึ่ง อยู่ผู้เดียว กินผู้เดียวครับพี่น้อง ไป ตำถั่วนำกันครับพี่น้อง ครับพี่น้องป้องปายครับ ผมคนลำชีครับ ได้อ้ายชายพี เช้ามื้อวันเสาร์นี้ครับ คนลำชีไปเก็บถั่วฝักยาว อยู่แปลงหน้าบ้านนะครับ วันนี้ได้ประมาณห้าหน่วย เอ้า อีกครึ่งหนึ่งหักไปไสละ แสดงว่าขาดไปหน่วยหนึ่ง ขาดไปครึ่งหนึ่ง เอา บ่เป็นหยังพี่น้อง ตำส่ำนี้แหละ บัดนี้ในส่วนของเครื่องเทศก็จะมีพริกสด มะเขือเทศ มะนาว จากต้นหน้าบ้านคือเก่า พาพี่น้องมาตำนำกัน ในส่วนของเครื่องปรุงก็มีน้ำปลา ผงนัวอยู่ในกระปุก ตามด้วยในส่วนของใส่หยังอีกหือ ปิครับ ใส่กะปินำ ใส่เกลือ พาพี่น้องตำถั่วกินเช้านำกันครับ ครับพี่น้องป้องปายครับ หลังจากได้แล้วคนลำชี หลังจากได้ถั่วมาแล้วนะครับ ถั่วฝักยาวมาแล้วนะครับ คนลำชีก็จะใส่ในส่วนของพริกสดลงไป ประมาณห้าเม็ด พอ หกเม็ด เจ็ดเม็ดเนาะ กระเทียมนี่ครับ เตรียมใส่ แล้วก็โขลกด้วยครับพี่น้อง ตำ ในส่วนของอาหารการกินก็เรียกได้ว่าเฮากินผสมผสานกันไปแล้วพี่น้อง คละเคล้าสลับสับเปลี่ยนหมุนเวียนกันไปนะครับ แต่ละมื้อแต่ละเว็นจะกินหยังแหน่ บางครั้งบางทีมันก็กินซ้ำๆ วนไปวนมาจั่งซี้ล่ะพี่น้อง กุ้งหอยปูปลา เนื้อหนังมังสาไปจั่งซี้ล่ะเนาะ แล้วก็พวกพืชพวกผักไปจั่งซี้ล่ะพี่น้อง ป๊าด พี่น้องมึงดู คนลำชีปลูกถั่ว อันนี้ปลูกโสถิ่มเด้ ได้กินอีหลี มีแต่หน่วยใหญ่ หน่วยที่เห็นคนลำชีให้พี่น้องเบิ่ง มันนั่น นั่นเด้พี่น้อง ตอนแรกขึ้นมาหน่วยเดียวก่อนว่าสิเอามากินกับป่น บัดนี้ลืมไปเด็ด เบิ่งดู ใหญ่คักอีหลีเด้ หน่วยถั่วแหม ห้าหน่วยก็กินบ่เบิด อยู่ผู้เดียว เพราะว่าคุณยายนางลาวไปอยู่เป็นหมู่แล้ว ไอ้ลูกสาวคนใหญ่อยู่ชลบุรี ที่คนลำชีไปส่งขึ้นเครื่องบินอยู่สนามบินขอนแก่นมื้อนั้นแหละ ก็สิหลายมื้อโดนเติบอยู่ดอกติ เดือนหน้าลูกสาวก็คลอดแล้ว อันนี้บักถั่วนี่บ่รู้ว่าเป็นถั่วพันธุ์หยังนะพี่น้อง เพราะว่ายายนางลาวซื้อพันธุ์มาไว้แต่นานแล้วล่ะ คนลำชีก็บ่มีโอกาสได้ปลูกเทื่อ เบิ่งดู ขนาดได้ห้าหน่วยก็เต็มครกแล้วแหม กินหมุนเวียนกันไปจั่งซี้แหละครับพี่น้อง เป็นเมนูบ้านๆ อีสานบ้านเฮาก็เรียกได้ว่า กินปูกินปลากินเนื้อ เครื่องในพวกผักสดนะครับ เนื้อสัตว์ต่างๆ เฮาก็กินอยู่แล้วเนาะ เอายั่วได้บัดนี้ พู้นล่ะพี่น้องเบิ่งห้าหน่วยดู โอ้ย พี่น้องป้องปาย เอื้อยอ้ายชายพี่ ท่านผู้ชมกินข้าวเช้ากับหยังน้อ สำหรับวันเสาร์วันหยุดมื้อนี้เนาะครับเนาะ เหน็ดเหนื่อยเมื่อยล้าจากการตรากตรำทำงานมาก็ได้หยุดเสาร์อาทิตย์ก็ดีอยู่ดอก ได้อยู่กับลูกกับเมียเนาะ ผู้เพิ่นอยู่ไปเฮ็ดการเฮ็ดงาน คิดเห็นคนลำชีดอกหวา ทำงานแต่กี้ โอ้ย พี่น้องเอ้ย ตะล่อนตะล่อน โยกย้ายตามหัวมุมเมืองต่างๆ เพื่อความเหมาะสมในการปฏิบัติงานเด้ เพิ่นว่า หัวหน้าเพิ่นก็ดูแลดีดอกหวา หัวหน้าทุกผู้ทุกคนล่ะ หัวหน้าใหญ่ หลายผู้หลายท่านหลายคน เพิ่นก็ดูแลดีอยู่ดอก จนได้เกษียณอายุงานละไปเอาเนาะ ก็ดีแล้วล่ะ เบิ่งแยงขอบคุณหัวหน้าทุกผู้ทุกคนเด้อ เจ้าคุณมุนนายผู้เป็นหัวหน้าสายงาน เกษียณมาได้ 5-6 ปีแล้วพี่น้อง เอา บัดนี้ตำละเอียดนิดหน่อย แต่ว่าบางทีแต่กี้สมัยเป็นหนุ่มเป็นวัยรุ่นก็บ่ค่อยตำแหลกดอก มันหลายคนเนาะ ตำโคโลเคเลก็ม่วนกัน ปูสาดกัน ปูสาดกินกันอยู่นำฮ่มไม้ฮ่มไหลอยู่ริมห้วย ริมหนอง ริมลำชีเด้ บ้านคนลำชีติดชีเด้ ก็เลยเอิ้นคนลำชี ชีมันก็ค ความยาวของแม่น้ำชีก็ 865 ตารางกิโลเมตร จากต้นน้ำเพชรบูรณ์มาพุ้นล่ะ ทางเหนือ ไหลเรื่อยเอื้อยลงมาพุ้น ไปฮอดโขงขี้มูลพุ้นล่ะ ผ่านหลายอำเภอหลายจังหวัดอยู่เด้ แต่ว่า 62 63 ปี คนลำชีดีตรงที่ว่า อันพวกแข้วเขาฟันบ่ทันได้หล่น บ่ได้หล่อนตัวพี่น้อง แข้วดีอยู่เด้ คนลำชีก็ได้เนาะ บ่ทันได้หล่นเด้พี่น้อง ก็ใส่บักเขือเล่น บักเขือเทศบัดนี้ ใส่อย่างละหน่อยก็พอ เพราะว่าใส่หลายมันเปรี้ยว แล้วก็สิใส่บักนาว บ่ใส่เปลือกมัน เพราะว่ามันนั่น บางครั้งมันก็ขม แต่ว่าคันใส่บักหุ่งนี่ คนลำชีใส่เปลือกมันอยู่ ตำหุ่ง อันนี้น้ำปลาครับ ใส่ประมาณจักช้อนหนึ่งลงไป ขาดเหลือเสียบ่ได้ก็คือตัวนี้ น้ำปลาต้มสุกครับ สำเร็จ ใส่ลงไป บัดนี้ตามด้วยในส่วนของนี่ ผงนัว ผงนัว ผงชูรสนะครับ เฮาบ่กินก็บ่ได้เนาะ เคยกินมาแต่น้อยจนใหญ่ พ่อแม่พากินมา ก็กินคือเก่าล่ะครับพี่น้อง เพิ่นเอาหยังเฮ็ดบุ ผงชูรสก็ได้ บัดนี้ก็ นี่ครับพี่น้อง นี่ครับพี่น้อง เคย ใส่เคยจักหน่อย บ่ใส่หลาย ใส่ส่ำนี้พอ กะปินั่นแหละพี่น้อง เพิ่นเอิ้นเคยพะนะ พี่น้อง ชาวใต้เพิ่นเอิ้นเคย พาเอิ้นว่าเอิ้นเคย น้อง น้อง น้องเคยไหม แม่นว่า อย่าไปหาเอิ้นจั่งซั้นเด้อ คือกันแสเขาเจ้าเด้ ไม่ใช่อย่างนั้น พี่มาขายกะปิ เขาเคย น้องเอาเคยไหม กะปิเคย กะปิเคย เพิ่นว่า โอ้ เป็นตาแซ่บเลยพี่น้อง เห็นบ่ อุ้ย ตัวละ กินบ่ยากดอกพี่น้อง อาหารการกิน คนภาคอีสานบ้านเฮา มากมายหลากหลายอย่าง มากมายหลากหลายเมนูเด้ ลองชิมมันก่อนเด้อพี่น้อง รสชาติจะเป็นจั่งใด เป็นไดพี่น้อง พุ้นน่ะ ตำถั่ว มาชิมพร้อมกันพี่น้อง มา ตำถั่วคนลำชีจักสิเป็นรสชาติใดเด้อบาดนี้ มา มาพี่น้อง โอ้ย ไปทางเค็มหน่อยหนึ่ง เอาผสมมาใส่ก่อนพี่น้อง โอ้ แต่ว่าบ่เค็มหลายดอกครับพี่น้อง นิดนึง พอดีละ คนเราลำชีเอาบักเขือเทศใส่ก็โอเค จบกระบวนการเลย มา ยั่ว สุดท้ายอีก จะตำแฮงแล้วฟงเข้าตาเด้อ รู้จักความว่าเป็นคนอยู่ล่ะ เอ้า นี่ แซ่บแล้วพี่น้อง บัดนี้ เรียบร้อย เดี๋ยวใส่นี่มา นี่พี่น้อง ใส่อัน น้ำตาลทรายจักหน่อยก่อน บ่ใส่หลาย นี่ ครึ่งช้อน พอ จบ มาบัดนี้ แม่ค้าเพิ่นตำให้เฮากินก็ตำจั่งซี้ล่ะ บ่แตกต่างกันดอก นี่ ลางเทื่อก็แซ่บของเพิ่นอยู่เด้เนาะ เอา เรียบร้อย แซ่บแล้วครับพี่น้องเอ้ย บัดนี้ ขวด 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 มากินตำถั่วนำกันนะครับเด้อ มื้อนี้ เมนูบ้านๆ อีสานบ้านเฮา ตำถั่ว สำหรับเนื้อหามื้อนี้นะครับ ผมคนลำชีพาพี่น้องมาเข้าครัวคนลำชีเพื่อที่จะเฮ็ดแนวอยู่แนวกิน กินเช้านะครับ นั่นคือตำถั่วครับ เมนูบ้านๆ นะครับ ตำถั่ว เนื้อหาสำหรับเช้าวันนี้นะครับ เทจวก โอ้ ได้การ ขวดโคกลงไป นี่ ได้การเลย สีสันประมาณนี้แหละพี่น้อง ฝีมือคนลำชีตำถั่ว มาอยู่มากินนำกันนะครับเด้อพี่น้องครับ มาลองชิมอีกเทื่อหนึ่งก่อนว่ารสชาติเป็นจั่งใด คนลำชีซักผ้าไปพร้อมเด้ เครื่องซักผ้าเตือนแล้ว อบเรียบร้อย กินข้าวแล้วค่อยสิไปตาก นะพี่น้อง มา มา ชิมด้วยกันครับ ลิ้มชิมรสตำถั่วคนลำชี แซ่บครับพี่น้อง กินข้าวกันนะครับ โอ้ แซ่บ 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 นี่ครับพี่น้องป้องปายครับ หน้าตาตำถั่วจากครัวคนชี ฝีมือ และก็ลงมือตำโดยคนชีนะครับ ตำถั่วสดๆ เก็บมาจากสวน ห้าหน่วย ห้าหน่วย อิ่มเลยนี่ พอดีมีนึ่งไก่ตะปูตะพุ้นละ เหลืออยู่ นึ่งใส่หวดไว้อุ่นแล้วนะครับ ก็จะกินกับตำถั่วพอดี เอาละครับพี่น้องป้องปายครับ สำหรับคลิปนี้ผมคนชีฝากไว้เพียงเท่านี้ก่อน ก่อนจากกันเช่นเคยเหมือนเดิมเด้อครับ ขอให้พี่น้องอยู่เย็นเป็นสุขนะครับ ร่ำรวยเป็นมหาเศรษฐี สมความมุ่งมาดปรารถนา อยากรวยดีๆ ก็อย่าลืมนะครับ ติดตามคนชีและเป็นกำลังใจให้นำ กดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์พร้อมนะครับเด้อพี่น้อง เป็นมหาเศรษฐีสุผู้สุคนเด้อครับ สวัสดีครับ